హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. గార్డెనింగ్ పనుల్లో కొంచెం బిజీగా ఉండి వీడియోస్ రావడం లేదు, టైంకి రావడం లేదు. కాకపోతే ఇవాళ అయితే మనము నెయ్యి ఎలా తయారు చేసుకోవాలో చూద్దాము. నా వీడియోస్ కానీ ఫస్ట్ టైం చూస్తుంటే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి నా ఛానల్కి. సో మరి ఇవాళ అయితే వీడియోలోకి వెళ్ళిపోదాము లేట్ చేయకుండా. సో మనం ఫస్ట్ అయితే ఒక గిన్నెలో పాలు కాచుకోవాలి కదా. సో గిన్నె ఫస్ట్ అడుగున కొంచెం తొలిపోయి కానీ మనం పాలు కాస్తే కింద అడుగు అంటకుండా ఉంటాయి. అలాగే ఇది మాకు వచ్చే గేదె పాలు ప్యాకెట్స్, మన హెరిటేజ్, అమూల్ అట్లా కాకుండా గేదె పాలని ఇలా ప్యాకెట్స్ చేసి మాకు ఇంటికి వేస్తారనమాట. సో అలా తీసుకున్న పాలని జస్ట్ కట్ చేసి పాలు గిన్నెలో పోసుకుని వెలిగించుకోవాలి. సిమ్లో అంటే మీకు ఎంత తక్కువ ఫ్లేమ్ వచ్చేది ఉంటే అంత సిమ్లో పెట్టుకొని కాచుకోవాలి. అదే హైలో పెట్టుకుని కాచుకుంటే మనకి మీగడి సరిగ్గా కట్టదు. మనకి నెయ్యి కావాలి, వెన్న కావాలి అంటే మనకి మీగడ ఈజ్ ఇంపార్టెంట్. కాబట్టి మనము లో ఫ్లేమ్లో పెట్టుకొని మాత్రమే పాలు కాచుకోవాలి. ఒక 5 మినిట్స్ ఎక్స్ట్రా అవుతుంది, అయినా కూడా అలా కాస్తేనే మనకి నెయ్యి కూడా ఎక్కువ వస్తుంది అనమాట. మీగడ ఎక్కువ కట్టుతుంది, నెయ్యి వస్తుంది. సో ఇలా ఒక పొంగు వచ్చిన తర్వాత పొయ్యి కట్టేసి కాసేపు ఆరిన తర్వాత ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఫ్రిడ్జ్లో పెట్టుకొని తీసిన తర్వాత ఒక 2 అవర్స్ పెడితే సరిపోతుంది. తీసిన తర్వాత మనకి లేయర్ లాగా మీగడంతా పైకి వస్తుంది అనమాట. ఆ పైకి వచ్చిన మీగడంతా మనము కలెక్ట్ చేసుకోవాలి. చాలామంది పెరుగు తోడు పెట్టిన తర్వాత కూడా మీగడ కలెక్ట్ చేసుకుంటారు. ఎలా కలెక్ట్ చేసుకున్నా మీగడ మనం కలెక్ట్ చేసుకోవాలి. నేనైతే డైరెక్ట్ పాల మీదదే మీగడ తీస్తున్నాను. సో ఇలా మీగడ కలెక్ట్ చేసుకున్న దానిని ఒక 10 డేస్ లేదా 1 వీక్ మీ ఇష్టం, ఎప్పుడు నెయ్యి తయారు చేసుకోవాలనుకున్నారో మీకు వచ్చిన క్వాంటిటీని బట్టి మీరు మీగడ తీసుకునే గిన్నె మీరు కొంచెము వెల్త్గా ఉండేటట్టుగా కలెక్ట్ చేసుకోండి. అంటే పైన కొంచెం గ్యాప్ ఉండేటట్టుగా కలెక్ట్ చేసుకోండి. అప్పుడు మనకి వెన్న తీయడం ఈజీగా అవుతుంది. అలా తీసిన మీగడ్ని మీకు వచ్చిన క్వాంటిటీ, మీకు ఎంత కావాలో వచ్చిన కలెక్ట్ చేసుకున్న తర్వాత అంటే మనం ఫ్రిడ్జ్లో పెట్టుకుంటాం కదా, కలెక్ట్ చేసుకుని బయట అయితే పెట్టాం కదా. సో అలా తీసి ఒక చిన్న స్పూన్డ్ పెరుగు, అంటే పాల మీద తీస్తే డైరెక్ట్ కొంచెం పెరుగు వేసి తోడుపెట్టినట్టుగా జస్ట్ కలిపేసి పక్కన పెట్టేయండి, కాయ అవసరం లేదు. అదే కనుక మీరు పెరుగుతి తీసుకుంటే అది చల్లదనం మొత్తం కూలింగ్ అంతా దిగిపోయేంత వరకు మనం బయట ఉంచుకోవాలన్నమాట. అలా మొత్తం కూలింగ్ దిగేదాకా ఉంచి అప్పుడు చూస్తే మనకి ఇలా పెరుగులాగా గట్టిగా అవుతుంది. సో పెరుగు ఎలా తోడుకుంటుందో అలా అవుతుంది అనమాట. ఇప్పుడు దీనిని మనము ఫస్ట్ మీరు రెడీగా కొన్ని వాటర్ని ఫ్రిడ్జ్లో రెడీగా పెట్టుకోండి అందులో కలపడానికి. సో అది ఫ్రిడ్జ్లో పెట్టుకుని వాటర్ రెడీ అయిన తర్వాత దీన్ని ఇలాగా ఒక జస్ట్ 2 మినిట్స్ ఇలా కలిపారంటే మీకు వెన్న పైన వచ్చేస్తుంది. అది వరకు నాకు కూడా ఇలా ఈ ప్రొసీజర్ ఇలా ఇంత ఈజీగా తెలియక నేను కూడా మిక్సీలో వేసి తిప్పి దాన్ని తీసి ఇన్ని గిన్నెలు చేసుకొని అన్నీ చేసేదాన్ని. బట్ ఇప్పుడు నాకు ఇది తెలిసిన తర్వాత నాకు చాలా ఈజీగా అవుతుంది. ఇది నేను గత 10-15 టైమ్స్గా చేస్తున్నాను. అలా తిప్పిన తర్వాత కొంచెంగా వాటర్ పోసుకుంటూ మనం ఏదైతే ఫ్రిడ్జ్లో పెట్టుకోవాలని చెప్పాను కదా, ఆ చల్ల వాటర్ పోసుకొని ఇలా తీసుకుంటే మనకి వెన్న వచ్చేస్తుంది అనమాట. ఇలా వచ్చిన వెన్నని మనము కొంచెం మందం ఉన్న గిన్నెలో కానీ వేడి చేసుకుంటే నెయ్యిలాగా మనకి ఈజీగా మనకి అడుగున అంటకుండా ఉంటుంది. అలాగే తొందరగా కూడా నెయ్యి పాడవకుండా ఉంటుంది. కొంతమందికి కాయడం రాక అది కొంచెం పాడయ్యే ఛాన్సెస్ కూడా ఉంటాయి. ఎంతవరకు కాయాలి, మాడిపోయింది, ఇవన్నీ కూడా ఉంటాయి ఒక్కొక్కసారి. అలా కాకుండా మనం కానీ ఇలా మందవాటి గిన్నెలో మనం కాచుకుంటే చాలా బాగా వస్తుంది. నాన్ స్టిక్ది అయితే ఇంకా ఈజీ. మీకు కావాలి అంటే ఇంకా కొంచెం అందులో వాటర్ పోసుకుని మళ్ళీ ఒకసారి కడిగి వెన్నని మళ్ళీ స్టవ్ మీద పెట్టుకోవచ్చు అనమాట. సో అప్పుడు మనకి కింద వచ్చేది అది తగ్గుతుంది, గరిక అనేది కొంచెం తగ్గుతుంది అనమాట. సో పొయ్యి మీద సిమ్లోనే పెట్టాలి. ఇది కూడా హైలో పెడితే పొంగిపోతుంది, స్టవ్ అంతా కారిపోతుంది. అది కూడా ఒక పెద్ద ఇబ్బంది ఉంది. సో ఇలా మధ్యలో కలుపుకుంటూ ఉంటే మనకు అడుగున అంటకుండా ఉంటుంది. మన గోదావరి అంటాం కదా, అదే అంటకుండా ఉంటుంది అనమాట. సో అప్పుడప్పుడు మధ్యలో ఇలా
కలుపుతూ ఉండాలి, తిప్పుతూ ఉండాలి, అంటే అడుగున అంటకుండా ఉంటుందన్నమాట. కొంచెము నెయ్యి మనకి అయిపోతుంది అనంగా మనము ఒకవేళ ఎక్కువ రోజులకు కానీ స్టోర్ చేసుకుంటుంటే మంచి వాసన కోసము మనం కొంచెం తమలపాకైనా వేసుకోవచ్చు, లేదంటే ఇలా కరివేపాకైనా వేసుకోవచ్చు. అప్పుడు మన నెయ్యి అనేది మంచి స్మెల్ వస్తుంది అనమాట. సో కాగిన తర్వాత అంతా అయిపోయిన తర్వాత ఇలా స్ట్రెయినర్తోని ఎందులో అయితే పోసుకోదలుచుకున్నారో అందులో పోసుకుంటే మనకు ఆ గరిక అనేది మనకి ఇందులో రాకుండా ఉంటుంది. మనం వేసిన కరివేపాకు లేదా తమలపాకు కూడా రాకుండా ఉంటుంది. సో మరి ఇదండి నెయ్యి ఈజీగా చేసుకునే పద్ధతి. అందరూ నాకులాగా అంతకు ముందులాగా కష్టపడకుండా ఇలాగ ఈజీగా చేసుకోండి. సో మరి ఈ వీడియో కానీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకొని వాళ్ళు చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ అనేది క్లిక్ చేస్తే మీకు నోటిఫికేషన్స్ అన్నీ వస్తాయి. నా గార్డెనింగ్ పనుల్లో కొంచెం డిలే అవుతున్నాయండి మన వీడియోస్. గార్డెనింగ్ పని అయిపోయిన తర్వాత యాజ్ యూజువల్గా వచ్చేస్తాయి మీకు. అలాగే ఒక గార్డెన్ వ్యూ కూడా చూపిస్తాను, నేను ఏమేమి పనులు చేశాను కూడా మీకు చూపిస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ. బాయ్.